ทำวัตรสวดมนต์ก็เริ่มสิเข้ากันแล้วล่ะ แต่ทุกครั้งที่เฮาลงมาทำวัตรนั่นนะ ก็คือว่าส่งกระแสจิต เชิญหมู่เทพเทวดาอินทร์พรหมทั้งหลาย ตลอดทั้งรุกขเทวดา ภูมิเทวดา สัมภเวสี เปรตผีต่างๆ ที่มีโอกาส อันนี้เราเอิ้นว่าส่งกระแสจิตเรียกเขามา เฮาบ่เว้าภาษาบาลีดอก ก็ภาษาบาลีก็ว่าอยู่ เว้ายาวๆ แต่ว่าสิแปลเป็นภาษาไทยให้ฟังว่า ขอเชิญหมู่เทพเทวดาทั้งหลาย ตลอดทั้งรุกขเทวดา ภูมิเทวดา สัมภเวสี หมู่เหล่าพญานาค ยังคืออัญเชิญมาทั้งเบิดเลยนะ เชิญมาทั้งเบิด ท่านใดมีโอกาส เวลานี้เป็นเวลาฟังธรรม ขอพวกท่านทั้งหลายจงมาร่วมอนุโมทนาบุญตลอดทั้งการฟังธรรม อันเป็นคำสั่งสอนของพระผู้มีพระภาคเจ้า เพื่อเป็นทางแห่งสวรรค์และพระนิพพานนั่นนะ ก็เว้าสุดส่ำนี้แหละ แต่เว้าภาษาบาลี บ่ได้เว้าภาษานี้ อันนี้แปลพวกเฮาฟัง พวกเขาเข้าใจดอกภาษานั้น นั่นแหละ จั่งว่ามันมีอิหยังแปลกๆ มากมายอยู่ในพวกเฮานั่นนะ เพราะว่าเฮาส่งกระแสออกไปด้วยความบริสุทธิ์เด้ คำว่าบริสุทธิ์นี่บ่ได้ปรารถนาว่าอิหยังจักอย่าง มีแต่อยากให้ทุกคนนะ ทุกสัตว์นั่นนะ ไปนิพพานอย่างเดียว มีความคิดอยู่ส่ำนี้แหละ บ่มีความคิดหลายดอก แต่ว่านี่เป็นทางสวรรค์และพระนิพพาน บอกว่านี่เวลานี่เป็นเวลาฟังธรรมของพระพุทธเจ้า เพื่อเป็นหนทางสวรรค์และพระนิพพานของพวกท่านเองเด้ แล้วก็เวลาเฮาสวดมนต์จั่งซี้ก็ให้พากันตั้งใจ ทีนี้ในอานิสงส์ของเฮาสวดมนต์เอง เป็นการทรงจำคำสอนของพระพุทธเจ้า อันเป็นทางสู่สวรรค์นิพพานของเฮาเองพร้อม มันบ่สูญหายไปไสดอก ตั้งแต่เริ่มทำวัตร อะระหังสัมมา เริ่มทำวัตรมา เวลาเฮากายเยนะวาจานี่ ก็คือว่านั่นเป็นการขอขมาพระรัตนตรัย แต่ว่าเป็นขั้นๆ ก็คือว่า พุทเทกุกมังนั่นนะ ก็คือเฮาขอขมาพระพุทธเจ้า ธัมเมกุกมังก็คือพระธรรม สังเฆกุกมังคือพระสงฆ์ นั่นแหละ เป็นระยะระยะมา คือเฮาบ่ได้ขอรวมแบบนี้ ที่พวกเฮาว่านี่ สุดท้ายแล้วเฮาก็มาขออีกทีหนึ่ง คือ สัพพังอปราธังขมัตถะเมภันเตนี่ ก็คือโดยรวม นี่ องค์รวม เราจั่งว่าพากันตั้งใจสวดเอาโลด โอกาสของเฮายังมี สมมุติว่าเฮาตายแล้ว เฮาบ่ทันถึง หมายถึงถึงพระนิพพานหรือบรรลุหยังก็แล้วแต่ โอกาสเฮาสิได้ฟังธรรมอีกครั้งหนึ่งของพระพุทธเจ้า พ.ศ. 5000 หย่อนด้วย 7 มื้อ เนี่ย โอกาส พุทธองค์เพิ่นสิแสดงธรรม เอิ้นว่าธาตุอันตรธาน พระบรมธาตุของเพิ่นนั่นน่ะ รวมโตกลายเป็นองค์พระพุทธเจ้า คือองค์จริงนั่นแหละ เพิ่นสิแสดงธรรมอยู่ตลอด 7 มื้อ แต่ว่าคำเว้าเร็วมาก เร็วมากๆ 7 มื้อนี่ 84,000 พระธรรมขันธ์แสดงใน 7 มื้อ บ่แม่นของง่ายปานใด ฉะนั้น เพราะว่าในกระแสจิตนี่มันเร็วอยู่แล้ว อันนี้เฮาบ่เคยได้ยินได้ฟังจักเทื่อ ลักษณะนี้ ธาตุอันตรธาน เฮาสิได้ฟังธรรมอีกเทื่อหนึ่ง แต่ว่าต้องเป็นเทวดาเด้ บ่แม่นเด้อว่าเป็นคน คนสิบ่รู้เรื่องหยัง เพราะคนขณะนั้นมีแต่ฆ่ากัน พวกหนีก็หนี หนีเข้าตามถ้ำตามผาตามฮูต่างๆ หรือว่าบังเกอร์ที่เขาเฮ็ดไว้ในสมัยนั่นแหละ สงครามมันสิเกิดขึ้น เป็นลักษณะนั้น นี่ครั้งแรก คือว่าเฮาบ่นั่น ครั้งแรกสิได้ฟังธรรมตรงจากพระพุทธเจ้า ก็คือว่าธาตุอันตรธาน พ.ศ. 5000 หย่อนด้วย 7 วัน นี่ ต่อมาบัดนี้ ถ้าเฮาขึ้นอยู่ในสวรรค์ชั้นดาวดึงส์ขึ้นไป อายุจั่งสิถึงยุคของพระศรีอริยะเมตไตรยเพิ่น เพิ่นสิได้ลงมาเกิดอีกอยู่ดอก บ่แม่นว่าสิตรัสรู้เลยทีเดียวดอก เพิ่นยังสิได้ลงมาเกิดอีกอยู่ ต้องมาเฮ็ดเป็นแบบคือพระเวสสันดรซะก่อน เกิดมาแล้วต้องมาทานลูกทานเมียซะก่อน อายุคนก็ขึ้นหมื่นปีมั่ง แสนปีมั่ง ลดขึ้นลดลงอยู่พอส่ำนั้นซะก่อน จนถึงว่าขั้นกลางมัชฌิมา คือเป็นกลางพอมนุษย์สิตรัสรู้ได้ ลักษณะนี้คืออายุ 80,000 ปี พระศรีอริยะลงมาบัดนี้สิมาตรัส สรุปเป็นพระพุทธเจ้าอีกทีหนึ่ง พุ้นละ อยู่เมืองหงสาวดีพุ้นละ นั่นแหละ บัดนี้ถ้าผู้ใดยังตกค้างอยู่ในสวรรค์ชั้นดาวดึงส์ขึ้นไป สิมีโอกาสได้ฟังธรรมเทศนา ธรรมจักรกัปปวัตตนสูตร อันที่พวกเฮาสวดๆ กันอยู่นี่แหละ อย่าคิดว่ามันชิน มันคุ้นหู ในลักษณะว่าชินแค่คำสวด คำร้องเด้ อยากให้ได้ความหมายพร้อม ในสมัยเดี๋ยวนี้ล่ะ พวกเฮาอยากให้ได้ความหมาย อันนั้นเอาไว้เป็นของตกค้าง ตอนนั้น พระศรีอริยะเมตไตรยลงมาตรัสรู้อีกล้านกว่าปี อีกล้านกว่าปี ส่วนสวรรค์ชั้นจาตุมนี่ อายุบ่ทัน ดาวดึงส์ คนที่ตกค้างในชั้นดาวดึงส์น่ะทัน อายุทัน ดาวดึงส์ ยามา ดุสิต นิมมาน ปรนิม พรหมนี่ก็บ่ต้องห่วง พรหมนี่ถึง อายุเขาหลายอยู่อันนั้น พวกพรหมจังซี่ พวกอรูปพรหมนั่นบ่ได้ฟัง เขาบ่ได้ฟังหยังดอก พวกนั้น เขาบ่หัวซ่าหยังแล้ว เขาเข้าใจผิดคิดว่าหม่องหั้นเป็นนิพพานเป็นของสูงสุดแล้วล่ะ พวกอรูปพรหมนะ ทีนี้เฮา ที่ว่าเฮาสวดบทกุศลธรรมามาติกาบังสุกุลต่างๆ ตลอดทั้งอภิธรรมเจ็ดที่พวกเฮาสวดกันอยู่ เป็นโอกาสช่วงที่สองที่พระพุทธเจ้าทุกพระองค์จะต้องเป็นพุทธประเพณีอยู่แล้ว เอิ้นว่ายมกะปาฏิหาริย์ เพิ่นจะขึ้นไปโปรดเอาพุทธมารดาอีก สิได้ฟังธรรมตลอด 3 เดือน ใน 3 เดือนน่ะ คือก็อยู่ในเจ็ดกัณฑ์นั่นแหละ ว่าเจ็ดกัณฑ์ ก็คือภัททกถา พระคาถาวัตถุนั่นน่ะ พระปุคคลบัญญัติอย่างต่างๆ มหาสติปัฏฐานจังซี่ เฮาสิได้ฟังอีกเทื่อหนึ่ง นี่เพิ่นไปโปรดเอาพุทธมารดา เทพบรรพสัตว์ทั้งหลาย บริวารทั้งหลายที่เคยทำบุญกรรมร่วมกันมา สิได้ฟังธรรมในตอนนั้น ตอนนี้เฮาเป็นคนอยู่นี่ เฮาบ่เข้าใจดอก แล้วก็บ่มีผู้ใดสามารถแสดงธรรมตัวนี้ได้ นอกจากพระพุทธเจ้าเท่านั้น เฮาก็แค่ว่าฉาบฉวยดึงออกมาเป็นข้อๆ ดึงออกมาเป็นวรรคๆ ซื่อๆ บ่ได้แสดงแจ้งทั้งเบิด เฮาก็นี่ก็บ่ได้แสดงได้ รอตรัสรู้ก่อนจั่งแสดงได้ นั่นแหละ เพราะว่าอภิธรรมเจ็ดนี่เป็นธรรมของเทวดา เพิ่นโปรดเอาพุทธมารดา เพิ่นแสดงอยู่ดาวดึงส์พู้น สมัยเพิ่นไปใส่ชดเชยค่าน้ำนมของแม่เพิ่น พุทธมารดา พระนางสิริมหามายา เพิ่นก็บรรลุโสดาบันไปนั่นแหละ เพราะว่าเพิ่นยังมีกิจอีกอันหนึ่งที่บ่ทันแล้ว เพิ่นปรารถนาเป็นแม่พระพุทธเจ้าถึงห้าพระองค์เนาะ พระกกุสันโธเป็นมาแล้ว พระโกนาคมนัสสะเป็นมาแล้ว พระกัสสปะเป็นมาแล้ว ต่อมาก็พระพุทธโคตมะเฮานี่ก็เป็นมาแล้ว เป็นยังพระศรีอริยะ บ่แม่นธรรมดาเด้ เพิ่นบำเพ็ญของพวกนี้ แต่ว่าออกพระพุทธเจ้ามายามใดก็คือตายยามนั้นแหละ 7 มื้อตาย 7 มื้อตาย ว่าท้องนี่บ่มีผู้ใดสิเข้าไปจุติในครรภ์นั้นได้ นอกจากผู้สิเป็นพุทธเจ้าเท่านั้น นั่น เท่านั้น นี่แหละจั่งว่าเป็นความละเอียดอันหนึ่งอยู่ที่ว่า อย่าคิดว่าบ่สำคัญที่พวกเฮาพากันสวดอันบทกุศลธรรมา กุศลธรรมาทั้งหลายนั่น เป็นของสำคัญอยู่ เพื่อไว้กันไว้เบิดทุกอย่างเลย แล้วก็ให้พวกเจ้าเห็นความสำคัญนำ ตอนนี้เฮาฟังบ่เข้าใจ แต่ว่าตอนนั้นเฮาสิเข้าใจ แต่ว่าต้องอยู่สวรรค์เด้ เป็นจั่งซั้น เป็นพุทธประเพณีอันนี้ บ่แม่นสังฆะอริยะประเพณีทั่วไป เป็นประเพณีของพุทธเจ้า เป็นแบบนั้น นั่นแหละ จั่งว่าเนี่ย นั่นคือรอบสอง รอบแรกเอาพระพุทธเจ้าโคดมในธาตุอันธพาล ธาตุอันธพาล พ.ศ. 5000 หย่อนด้วย 7 วันนะ แต่ที่รอบต่อไปคือรอบพระศรีอริยะเมตไตรย แสดงธรรมจักรกัปปวัตตนสูตร มาแสดงธรรมจักร ต่อมาเพิ่นก็ขึ้นไปโปรดเอาพุทธมารดานี่ เป็นรอบสามเลยบัดนี้ บางทีเฮาฟังธรรมข้อนี้ บทนี้บ่เข้าใจ เฮาก็นิ่งเฉยไป บทที่สองเข้าใจบรรลุไปก็มีเด้ เห็นบ่ เทพบรรพสัตว์ทั้งหลาย เฮาบ่ได้ฮู้จักรายละเอียดทางใน อย่างเช่นว่า สมมุติว่าพระพุทธเจ้าเฮา พระพุทธโคดม แสดงธรรมจักรกัปปวัตตนสูตร มนุษย์บรรลุธรรมผู้เดียว โสดาบัน ก็คือพระอัญญาโกณฑัญญะผู้เดียวหนึ่ง มื้อที่สองจั่งบรรลุเบิดดอก แต่ว่าหมู่เทพเทวดาทั้งหลายบรรลุ 18 โกฏินั่น ก็บัดนี้เฮามาย้อนเข้ามาว่าเบื้องหลังเทวดาคือบรรลุ เพราะว่าเขาเจ้าทรงจำไว้ตั้งแต่ตอนเป็นมนุษย์นี่เอง มันก็เลยน้อมสูตรน้อมจิตฟังธรรมไปเรื่อยๆ ก็บรรลุไปเป็นขั้นๆ ตอนๆ ของแต่ละองค์แต่ละองค์เพิ่นดอก อันนั้นก็ดี นั่นแหละ ต่อมาเพิ่นขึ้นไปโปรดเอาพระพุทธมารดา บรรลุธรรมแต่ละข้อแต่ละข้อ สมมุติว่าเพิ่นเทศน์พระคาถาวัตถุจั่งซี้ หมู่หนึ่งบ่บรรลุ หมู่หนึ่งบรรลุ เนี่ย เทศน์จบทั้งอภิธรรมที่ 1 ที่ 2 ที่ 3 5 6 7 นะ ถึง 7 ปุ๊บบรรลุ บัดนี้นับประมาณไม่ได้ พุ้นน่ะ ธรรมดาบ่ นับประมาณบ่ได้ ก็เลยว่าให้ตั้งใจพากันท่องให้มันถูกต้องตามอักขระ ถ้าบ่ถูกต้องปุ๊บ จั่งซี้ เฮาสิไปฟังเพิ่นบ่เข้าใจข้างบนคือกัน เพราะว่าเฮาจำมาผิด จักว่าล่ะ ถ้าจำไปผิดอันหนึ่งก็บ่เข้าใจอันหนึ่งโลด จั่งซั้น นั่นแหละ บ่ได้อันหนึ่งก็ได้อันหนึ่งนา แต่ว่าให้ความสำคัญในการท่องจำคำสอนพระพุทธเจ้า อยากเน้นว่าคำสอนพระพุทธเจ้า แต่ว่าสวดมนต์มันทั่วไป แม่นบ่ใหญ่คุณ แต่ว่าสวดมนต์มันทั่วไป จักอันใดจริงอันใดปลอมเด้ ก็เลยว่าอยากขอเน้นคำว่า ให้เน้นการทรงจำคำสอนพระพุทธเจ้านะ ทางปัญญาก็คือนี่แหละ ธรรมจักร อทิตตปริยายสูตร อนัตตลักขณสูตรหมู่นี้ เป็นต้น ขึ้นไป แล้วก็บทอภิธรรมนี่ก็สำคัญเด้ บทอภิธรรมมีมากกว่าหมู่เด้ อภิธรรม 44,000 พระธรรมขันธ์เนี่ย อภิธรรมนะ ใน 84,000 พระธรรมขันธ์ พระอภิธรรมมีมากกว่าหมู่ 44,000 พระธรรมขันธ์ นั่นแหละ พระวินัย 22,000 เห็นบ่ล่ะ แล้วอีกอันหนึ่งก็ 22,000 บวกกันแล้วก็จั่งเป็น 48,000 เด้ นั่นแหละ บวกกันแล้วเป็นจั่งซั้น แล้วจั่งว่าให้ความสำคัญสิ่งเหล่านี้ เฮาอยากให้ทรงจำ จำ ระลึก นึกทบทวนอยู่เรื่อยๆ เรื่อยๆ บ่ให้มันหลงมันลืมนะ ระลึกนึกถึง เวลาเฮาไปไฮ่ไปนาหรือไปทำงานหยังก็ตาม มีช่วงเว้นว่างอยู่ดอก แต่เฮาสิท่องเอาอีหลีนั่นนะ จดใส่กระดาษไว้ที่เป็นบท อย่าเอาไปเบิด จดใส่กระดาษ สมมุติว่าเอาบทนี้นี่ สมมุติว่าเอาพระปุคคลบัญญัติ ปุคคโล อุปรัปปติ สัจฉิกัตถะ ปรมัตเถ นะ ติ อามันตา โย สัจฉิ จะ โส ปรมัตโถ ตโต โส ปุคคโล อุปรัปปติ เฮาก็จด หม่องนี้กูจำบ่ได้เว้ยนี่ จดไว้ สองข้อง สามข้อง จดไว้ ก็เอาไปต่อกัน ต่อกันให้มันได้กับปาก ขึ้นปากขึ้นใจ ทรงจำอย่างดี คล่องแคล่วดี เฮ็ดปานนั้นเด้ เพิ่นจั่งได้ บ่แม่นว่าสิมาเอาแต่อยู่นี่เด้ เวลาไปหั่นแม่นจดใส่กระดาษไว้น้อยๆ ใส่ถุงเสื้อไว้ เวลาสิว่าไปปุ๊บ เอามาเบิ่งปั๊บ แล้วก็ยัดไว้ เฮ็ดผักเฮ็ดหญ้าก็เฮ็ดไปติ ท่องไป ท่องไป เอามันหลงตัวนี้ก็ดึงขึ้นมาเบิ่งจักหน่อยก็สุบไว้ นั่นแหละ ก็ว่าเป็นวิธีที่เจ้าของเคยเฮ็ดมาแหละ แต่ว่าผู้ใดสิคิดว่าดีกว่านี้ก็เฮ็ดไป เจ้าของเฮ็ดมาแบบนั้น จดไว้ ไปทำการทำงาน ท่องไป ท่องไป ถ้ามันลืมนี่ ขับรถอยู่ก็ซ่าง ดึงมาเบิ่งปั๊บ แล้วก็สุบไว้โลด ใส่ถุงเสื้อไว้ แล้วจำได้ดี นั่นแหละ ให้ความสำคัญเบิดทุกอย่างในคำสั่งสอนของพระพุทธเจ้า ที่มาว่าเทวดาเขาบรรลุธรรม เขาบรรลุแบบใด เขาก็ได้จากโลกมนุษย์นี่ไปซะก่อน อยากรู้สวรรค์ อยากรู้นรก พรหมโลกตลอดทั้งพระนิพพาน ให้รู้หนทางเอาไว้นี่ ให้รู้ตั้งแต่สมัยที่ยังไม่ตาย ตอนที่เป็นมนุษย์นี่แลนี่ เพิ่นก็บอกไว้อยู่ ในคิริมานันทสูตรนั่นแหละ เพิ่นก็สั่งสอนเอาไว้แล้ว ผู้ใดอยากรู้สวรรค์ อยากรู้นรก ก็ให้รู้ว่าสมัยเฉพาะที่ยังมีชีวิตอยู่นี่ ตอนที่ยังไม่ตายนี่เอง เพิ่นก็บอกไว้อยู่ เฮาบ่เว้าลึกลับซับซ้อนหยัง เฮาเว้าเน้นๆ เอากันจั่งซี้แหละ เน้นๆ เอากัน มันสำคัญเบิดเด้ แล้วก็มีบ่มากบทดอก อันที่เพิ่นสอนจริงๆ อะนะ มีบ่มาก ส่วนพระปริตรในบทการป้องกันหรือคุ้มครองจั่งซี้ บ่ได้แม่นว่าแต่ป้องกันคุ้มครองเด้ เพิ่นไปแสดงธรรมพระปริตรก็ตามบัดนี้ มีบริษัทบริวารทั้งหลาย สาวกของเพิ่นทั้งหลายนั่น บรรลุธรรมเท่านั้นเท่านี้มีตลอดเด้ แม้นเพิ่นสิแสดงธรรมคือจั่งเพิ่นแสดงอเสวนาจะพาราณังนี่ คือมงคล 38 อย่าง โลกเกิดการโกลาหลมาตั้งแต่ 12 ปี ก่อนพระพุทธเจ้าสิเกิดซะด้วยซ้ำไป บางประเภท บุคคลบางกลุ่มหนึ่งก็ไปถือเอาต้นไม้และภูเขาว่าเป็นมงคล ถือเอารูปเป็นมงคล บางคนถือเอาเสียงเป็นมงคล ไปจั่งซี้ เกิดการเถียงกัน เทวดาฝ่ายไผฝ่ายมัน เข้าข้างไผเข้าข้างมัน เกิดโกลาหลจั่งซั้น จนพระพุทธเจ้าเพิ่นตรัสรู้ออกมาแล้วล่ะ ขึ้นไปถามพระอินทร์บัดนี้ พระอินทร์ขึ้นละ กำลังสนุกสนานรื่นเริงบันเทิงกับนางสนมนมเนยเพิ่นอยู่นะ หลายเด้ พญาสิน พระอินทร์ หลายกว่าหมู่อีก ลาวก็ลามกกว่าหมู่อีกเนาะ เอาแม่นอีหลีเด้ล่ะ บางทีพระโมคคัลลาขึ้นไปเยี่ยมจั่งซี้ เพิ่นได้นางสนมขึ้นมาใหม่ เห็นว่า ทำท่าว่า ข้าน้อยมีธุระหลายซั่น ตั้งแต่ได้ผู้สาวใหม่จักว่า พระโมคคัลลาเพิ่นฮู้อยู่แล้ว เพิ่นก็เอานิ้วโป้ตีนเพิ่นเคาะแป๊ก ว่าเดียวสะเทือนบึมบั่มบึมบั่มกันเลย โอ้ย บ่ไหวแล้ว บ่ได้ บ่ได้ เห็นบ่ ต้องได้ออกมาต้อนรับเพิ่น เพิ่นได้นางสนมใหม่ เท่าใด ล้านกว่าพุ้นเด้ บ่น้อยเด้ นั่น ผู้ใดว่า บ่ซั่นสิว่าชะกามาพัชรสวรรค์บ่ สวรรค์มีแต่ความสนุกสนานรื่นเริงบันเทิงเด้ บ่ได้มีทุกข์โศกเศร้าเด้ เครียดบ่ได้เด้ สวรรค์ เครียดแล้วจุติเด้ สิบอกให้ เครียด สูนปึ๊บ ลงนรกทันทีเลย เป็นจั่งซั้น อันเขาจึงมีแต่ความสนุกสนานรื่นเริงบันเทิง นั่นแหละ เป็นจั่งซั้น ในอปทานของพระอัญญาโกณฑัญญะ คำว่าอปทาน คือระลึกถึงความหลัง เริ่มต้นตั้งแต่เพิ่นปรารถนามา เพิ่นปรารถนาว่าขอให้ข้าพเจ้าเนี่ยจงเป็นผู้บรรลุธรรมองค์แรกของพระพุทธเจ้าองค์ใดองค์หนึ่งเนี่ย ผู้น้องเพิ่น ตะกี้เขาเจ้าเกิดเป็นน้องกัน ระหว่างพระโกณฑัญญะกับสุภัททปริพาชก เกิดเป็นน้องกับอ้ายกัน ในสมัยนั้นคือพระพุทธเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้าเนี่ย พุทธเจ้าก็ตั้งเอตทัคคะให้สาวกของเพิ่นองค์หนึ่ง ว่านี่เป็นผู้เลิศทาง เป็นภิกษุสงฆ์องค์แรกเนี่ย บรรลุธรรมก่อนหมู่ นั่นแหละ เพิ่นก็เลยตั้งปรารถนามั่ง ขอให้ข้าพเจ้าจงเป็นผู้ ก็คือว่าเพิ่นเฮ็ดนานี่ เพิ่นสิเริ่มเอาข้าวเหม้า แล้วก็มารีดเอาน้ำนม แล้วก็มาเฮ็ดเป็นข้าวมัทุปายาส เพิ่นสิถวายข้าวก่อนหมู่ตลอด ตลอด ทุกปี ทุกปี เฮ็ดอยู่ซั่นจนตาย ตั้งแต่เริ่มต้นปรารถนามา ขอให้ข้าพเจ้าเป็นผู้บรรลุธรรมองค์แรกของพระพุทธเจ้าองค์ใดองค์หนึ่ง ข้าวนี่บ่ทันใส่ถึงเหม้า มันยังเป็นนมอยู่จัก ก็ไปเอาน่ะมารีด มันยังมีเครื่องอันนี้ จั่งใดล่ะ หมุนๆ นั่นนะ เขาเอิ้นหยังล่ะ สมัยซุมื้อนี้ โม่ โม่แบบนี้ หมุนรีดเอาน้ำข้าวมาได้น่ะ ข้าวหม้อใหญ่หนึ่ง น้ำข้าวนั่นล่ะ ก็เอาไปหุงออกเป็นคือเนย เนยข้น เนยนิ่มๆ ดอกนะ แล้วก็ใส่งา ใส่หยังแหน่ล่ะ ถวายพุทธเจ้า แล้วก็ตั้งความปรารถนา ขอให้ข้าพเจ้านี่จงเป็นผู้บรรลุธรรมเป็นองค์แรกในศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง ในอนาคตกาลโน้นเทอญเนี่ย พุทธเจ้าพระปทุมมุตตระเพิ่นก็เล็งเบิ่งแล้ว จงเป็นเช่นนั้นเถิดเนี่ย เพิ่นก็เล็งเบิ่งแล้ว โอ้ นี่เจ้าสิได้เป็น พอแต่ได้รับทำนายแล้วก็แล่นไปบอกน้องเด้บัดนี้ น้องเพิ่นสุภัททะ บอกว่า สุภัททะนี่ อ้ายนี่ได้รับพุทธทำนายแล้วว่า สิได้เป็นสาวกของพุทธเจ้าองค์แรก เป็นผู้ตรัสรู้คนแรกของพุทธเจ้าองค์แรกหนึ่ง ขอให้น้องนี่รีบมาเป็นผู้ที่สอง ผู้น้องก็เลยว่า เดี๋ยวข้าวขึ้นเล้าก่อนจั่งสิไปถวายดอก แต่ว่าสิถวายอยู่ นั่นแหละ เป็นจั่งซั้น เอิ้นว่าเพิ่นอปทาน ตะกี้เป็นอุปาทาน เคยยึดมั่นถือมั่นไว้ในความอยากเป็น ปรารถนาอยากเป็น ที่นี่เพิ่นได้เป็นสมจิตสมใจที่เพิ่นบำเพ็ญเพียรมาจนตรัสรู้บรรลุเป็นธรรมเรียบร้อยแล้ว ตอนที่เพิ่นอปทานอัน เพิ่นที่ยืนอยู่หน้าถ้ำฉัฏฐันตะ หน้าถ้ำฉัฏฐันตะ เพิ่นระลึกถึงอายุขัยของเพิ่นเรียบร้อย โอ้ เฮาสินิพพานมื้อนี้นะ นิพพานมื้อนี้ตั๊วนี่ ยามเช้า พระอัญญาโกณฑัญญะหลังจากบรรลุธรรมแล้ว เพิ่นสิมักไปอยู่ผู้เดียว เพราะว่าสิเป็นกังวลต่อหมู่พวก สิมาคาตั้งแต่ว่านี่เป็นอาวุโส เป็นผู้มีราตรียาวนานพร้อม เป็นพระเฒ่า คือเพื่อบ่ให้อยู่ในความเกรงใจของพระโมคคัลลา พระสารีบุตร สิไปไสมาไสก็ต้องมาทำความเคารพอันนี้ เพิ่นก็เลยไปอยู่ผู้เดียว อยู่ถ้ำทัดทัน แต่ว่ามีพญาช้างตัวหนึ่ง เป็นผู้บำรุงอุปัฏฐากเพิ่น เฮามาคิดนึกถึงภาพนั้นแล้ว โอ้ มันซึ้งคือหยังนี่เด้ เพิ่นก็ไปบิณฑบาต ไปบิณฑบาตมา ช้างนี่ก็ดังไฟไว้ถ่า ติดไฟไว้ถ่า กิ้งก้อนหินใหญ่น่ะ กิ้งก้อนหินใหญ่มาไว้ข้างๆ เพิ่น ช้างนี่เอาไม้ไผ่มาสีกันเด้ สีกัน เอาพวกเศษนี่สี มันก็ลุกเป็นไฟเป่าขึ้น ต้มน้ำร้อนจักก็ แล้วก็เอาหัวเนี่ยดันก้อนหินใหญ่ไปไว้ไกลๆ ขนฟืนขนหยังมาบ่ห่วงแล้ว กกไม้เป็นต้นเป็นต้นพุ้นแหล้ว ฟืนเพิ่น ธรรมดา พญาช้างมันก็ดี นั่นแหละ เฮาเบิ่งแล้วมันซึ้งนะ พอตาแดงกะว่าฮ้อนได้การแล้ว บัดนี้ ช้างก็ไปเอาท่อนไม้อีกท่อนหนึ่ง มางัดก้อนหิน กิ้งกลุกลงไปใต้น้ำ ฟูขึ้นมานะ แล้วก็เข้าไปใกล้ๆ เพิ่น ช้างฉลาดเด้ ไปแนมเบิ่ง เดินจงกรมบ่นอ นั่งบ่นอเด้ ถ้าเพิ่นอยู่สำบาย มืนตาอยู่ก็เอามืองวงล่ะ สะกิด ถึงเวลาอาบน้ำแล้วเจ้าข้า แล้วก็ล่ะ สะกิด ถ้านั่งอยู่ก็รออยู่ ถ้าเพิ่นนั่งหลับตาอยู่ เพิ่นสมาธิของเพิ่นอยู่นี่ หรือเพิ่นเดินจงกรมอยู่นี่ ก็รออยู่หั่นล่ะ หมู่ บ่ไอ บ่จาม บ่ติงเด้ ย้านทำลายสมาธิ ธรรมดาว่ะ นั่นแหละ อุปัฏฐากคือช้าง เพิ่นย้อมผ้านี่ ส่วนมากก็เพิ่นเอาดินแดงมาย้อม ก็เลยออกเป็น ซุมื้อนี้เขาว่าสีเปลือกมังคุด ดอกแดงๆ นั่นแหละ อยู่ทางพม่า มันอยู่พุ้นล่ะ ทางเมืองกาญต่อกัน อยู่แถวๆ วัดหลวงปู่อุตตมะ นั่นแหละ ทางนั้นแหละ ถ้ำพญาช้างทัดทัน อยู่ทางนั้น อยู่เมืองกาญ อำเภอหยัง คุคุไหม อำเภอคุคุไหม หยังวะ นั่นแหละ เป็นจั่งซั้น ทางเจดีย์สามยอดนั่นล่ะ นี่พูดถึงว่าอปทานของพระอัญญาโกณฑัญญะ อปทาน ตะกี้มันเป็นอุปาทาน มีความยึดมั่นถือมั่น อยากเป็นสาวกของพระพุทธเจ้าองค์ใดองค์หนึ่ง แต่ว่าขอเป็นสาวกองค์แรก ที่นี่เพิ่นสมหวังและมีความสมในความปรารถนาที่บำเพ็ญมาแล้ว ได้บรรลุแล้ว ทำเบิดทุกอย่าง วิชาสาม อภิญญาต่างๆ จนถึงว่าปฏิสัมภิทาก็ได้ดูแล้ว เป็นผู้ปล่อยวางออกได้เบิดแล้ว แล้วเอิ้นอปทาน ระลึกนึกถึงอดีตที่ตัดออกไปแล้ว แค่ระลึกซื่อๆ จักว่าล่ะ บ่คือพวกเฮาเด้ พวกเฮาถ้าสมมุติว่าระลึกถึงอดีตนี่ก็เครียดขึ้นโลดแล้ว ถ้าแนวเป็นตาซังเนาะ ถ้าแนวเป็นตาฮักผูกพันอะไรก็เศร้าโศกไปโลดล่ะ บ่คือเพิ่นเด้ ของเพิ่นระลึกขึ้นมา โอ้ นี่เราได้สมหวังปรารถนาความสำเร็จตั้งแต่เริ่มตั้งปณิธานมาแล้ว สมัยสมเด็จพระสัมมาสัมพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้า บัดนี้นี่ ได้ทำความสำเร็จแล้ว แต่ว่าวันนี้จะเป็นวันแห่งการปรินิพพานแห่งเรานะ จั่งซั้น ก็เลยเข้ามาลาพระพุทธเจ้า เหาะมา มาลาพระพุทธเจ้า พระเจ้าข้า ข้าพเจ้านี่ได้สมหวังตามปณิธานมาแล้ว เมื่อครั้งแต่ตั้งการสมัยของพระพุทธเจ้าปทุมมุตตระ ว่าไป เพิ่นก็แสดงไป เพิ่นก็ว่า เธอจะนิพพานที่ไหน ก็บอกว่าอยู่ถ้ำชัดทันพระเจ้าข้า เธอจงแสดงธรรมเถิดนะ คำว่าแสดงธรรมก็หลายๆ อย่าง คือแสดงถึงอภินิหารนั่นแหละ แสดงอภินิหาร แสดงอิหยังต่างๆ ให้รุ่นน้อง เอิ้นว่ารุ่นน้องเบิ่ง ให้เป็นคติตัวอย่าง แล้วพระพุทธเจ้านี่ก็สิยกคุณของพระอัญญาโกณฑัญญะมาแสดงอีกทีหนึ่ง แสดงแล้วเพิ่นก็ ในการทัศนาครั้งนี้จะเป็นการทัศนาครั้งสุดท้าย ระหว่างเรากับเธอโกณฑัญญะเนี่ย โอ้ มันเศร้า เว้าไปบ่ได้ จักว่าล่ะ พระอัญญาโกณฑัญญะก็คือก้มลงจูบตีน เว้าง่ายๆ จุมพิตที่พระบาทแห่งพระผู้มีพระภาคเจ้า แล้วก็เหลียวเบิ่ง แล้วก็สั่งสอนแสดงพวกรุ่นน้องแหน่จักหน่อย ให้โอวาทรุ่นน้องแหน่จักหน่อยนะ ว่า พอจะให้โอวาทรุ่นน้องแหน่จักหน่อยแล้วก็ เพิ่นสิเหลียวเบิ่งพุ้นเหลียวเบิ่งพุ้นนี่ การทัศนาในครั้งนี้ บ่ว่าสิเป็นคันธกุฎี บ่ว่าสิเป็นพวกเธอทั้งหลาย พระน้อย พระบวชก็บ่น้อยละ เอิ้นว่ารุ่นน้อง จังความทำความสลดใจแล้ว เพิ่นก็บอกสังขารทั้งหลายไม่เที่ยงหนอนี่ พวกเธอทั้งหลายอย่าประมาทนะ อย่าประมาท ให้พวกเธอทั้งหลายนะ พึงทำความเพียรให้ถึงพร้อมเถิด เพิ่นก็ว่า แล้วก็เพิ่นก็ไป ย่างไปจักหน่อยแล้วมันก็เหาะไปดอก เพิ่นบ่ย่างดอก รุ่นนั้นแหละ บ่ย่าง นี่นะ จั่งว่า บัดนี้เพิ่นก็ลำเพิงธรรม โดยเฉพาะลำพังเพิ่นเอง ยืนพิงอยู่หน้าปากถ้ำ ชัดทันนั่นแหละ เพิ่นก็ระลึกของเพิ่นเองหลายอันหลายอย่าง สุดท้ายแล้วครับ ปล่อยวางความว่างออกปึ๊บ เนี่ย จิตสุดท้าย ติดเพิ่งเข้านิพพาน ร่างกายของเพิ่นนั่นน่ะ หัวเข่าสักจึกลง จักว่า จากลงดินนั่นน่ะ แล้วก็คว่ำหน้าเพิบลง นั่นแหละ ผู้ที่ทำฌาปนกิจผู้นั้นก็คือพญาช้างนั่นเอง ทำฌาปนกิจเพิ่น พระอัฐิธาตุไปทางใดเบิดนะ หมู่เทวดาเอาไปเบิด พญานาคก็เอา พวกยักษ์ พวกเทวดา พวกพญานาคเอาไป คนบ่ได้ ก็พญาช้างนั่นแหละเอาไว้ พญาช้างก็เกิดความโศกเศร้า แต่ว่าในความโศกเศร้าก็ของเพิ่นบ่ได้แม่นว่าเพิ่นสิลงนรกดอก ฮ้องโกรธนาขึ้นอย่างรุนแรง หัวอกแตกตายซ้ำ พุ้น อยู่ดุสิตพุ้น จักว่าล่ะ นะ อุปัฏฐากเอา พญาช้างนั่นก็เป็นช้างพระโพธิสัตว์นั่นแหละ ซึ่งเพิ่นก็พยายามบำเพ็ญมาอยู่เรื่อยๆ ของเพิ่นนั่นแหละ นั่นคือคำว่าอัปปทาน ระลึกถึงความเก่าความหลังต่างๆ ที่เคยยึดมั่นถือมั่นในความอยากเป็น จนถึงว่าอยากเป็น จนถึงว่าเป็นแล้วและสำเร็จแล้ว ระลึกถึงแล้วก็เลยอัปปทาน นี่ เนี่ย จั่งว่าอยากแยกให้พวกเจ้าเข้าใจคำว่าอัปปทานกับอุปาทานมันคนละอย่างกัน นี่คือเว้าเรื่องของผู้ชาย เรื่องของผู้หญิงคือนางพิมพาก็เว้าแล้วเนาะ ของพระนางพิมพานี่ก็เว้าแล้ว ตั้งแต่เริ่มต้น 4 อสงไขยแสนกัป หากะมาปรารถนานำกันนั่นเด้ แต่ว่าพระพุทธเจ้าของเฮา ถ้าพุทธอัปปทานนี่ พุ้นเพิ่นไล่มาแต่สมัยพระปุราณทีปังกโรสัมมาสัมพุทธเจ้าพุ้นเด้ ไล่มาหลายคัก หลายหลายล้านพระองค์ อันที่นี่ขั้นลัดเอาเด้นี่ บ่แม่นของง่ายเด้ เกิดกับพระพุทธเจ้าแต่ละองค์ แต่ละองค์เท่านั้นล้านบวก เท่านี้ล้านบวกพุ้นเด้ จักมันนับต่อกันบ่ได้ จักว่า แล้วจั่งว่าทุกๆ คน บ่แม่นของที่เฮาสิเฮ็ดส่ำหนึ่งล่ะสิคิดว่าได้ วิมุตติสิแล่นเข้ามาหาเองโดยการนึกคิด มันบ่ได้โดยการนึกคิดเด้ มันต้องกระทำ กายวาจาจิตเป็นหนึ่งเดียวกัน คือเฮาสมาทานกรรมฐานนั่นแหละ ขอให้กรรมฐานทั้ง 40 ทัศนี่นะ จงมาปรากฏในกายทวารนี่ การกระทำทางร่างกายอิหยังเฮาก็ขอให้มันเป็นธรรมหั้นนะ วจีทวารกับปากเว้าก็ออกไปทางธรรมคือกันนั่นนะ มโนทวาร คิดอิหยังก็ขอให้คิดไปโดยธรรม เป็นของละเอียดอยู่เด้ บ่แม่นน้อยๆ เด้ ซ้ำสิมาเฮ็ดหน้าหยูหน้าหยีอยู่ คืออีอันนั้น หยังลืมชื่อมันแล้วล่ะ อีเตี้ยก็เหี่ยวเหี่ยว หน้าก็คือหมา จักมันอีหยัง กับหมาอีเตี้ยมันอันเดียวกันคักๆ เนาะ เป็นห่อเหี่ยวท้อแท้คนพวกนี้ มันเป็นใด เฮ็ดซื่อๆ ขึ้นเวิกๆ ขึ้นนำเขาบ่เป็นบ่เดี๋ยวนี้ มันจะเฮ็ดหน้าหยีหลาย นั่นก็เลย เฮ็ดมันเบิกบานนี่แหม จักเบิกบานอยู่บ่ ความทุกข์ยากลำบากในการคิดถึงผู้อื่นล่ะพวกนี้ จักว่าบ่ได้คิดถึงเจ้าของหรอก วางบ่ทันเป็น วางเป็นกลางบ่ทันเป็น บ่แม่นวางขาด พูดถึงคำว่าอัปปทานกับอุปาทานมันต่างกัน พ่อใหญ่อีทเจ้าเข้าใจบ่ พอเข้าใจจักหน่อยอยู่บ่ คือจั่งเจ้าเฮ็ดมาเบิดทุกสิ่งทุกอย่างก็เพื่อลูกเนาะ แล้วก็หวังมุ่งให้เขาเป็นไปดังที่เจ้าของคิด แม่นบ่ล่ะ แต่ว่ามันบ่เฮ็ดตามเฮาเด้บัดนี้ แม่นบ่ล่ะ มีแต่เที่ยวพานแต่เสียเงินเสียทองเนาะ เฮ็ดจั่งซั้น ก็ซ่างแม่มันนา ฮู้จักบ่ ฮู้จักบ่ล่ะ ต้องปล่อยออกจั่งซั้นเลย บ่ซั้นเจ้าของเป็นทุกข์เอง ผู้ใดบอกแม่มันออกว่า ฮู้จักบ่ ฮู้จัก ปล่อยไป ถึงความรักและความปรารถนาหวังดีกับบุคคลผู้ใดผู้หนึ่ง อันเป็นสุดที่รักของเฮานี่ก็ตาม ถ้าเฮาหวังดีกับเขาขนาดใดก็ซ่าง ถ้าเขาบ่ทำตามปุ๊บนี่ เฮาสิมีความเจ็บใจ แค้นใจ หม่นหมองใจ กังวลใจอยู่เฉพาะเจ้าของผู้เดียวนั่นแหละ เปรียบเสมือนว่าเจ้าของเป็นเองเลยทุกข์ อย่าลืมว่าอารมณ์นั้นคือนรกนะ จิตสุดท้ายก่อนตายทุกคนจะเศร้าหมอง เศร้าหมองกับความรัก รักลูกก็ตาม ไปนรก เศร้าหมองคิด บางทีมันก็นึกสาปแช่งด่าอยู่ในใจพร้อมเด้ ใครกู ขี้ตมอัดปากแม่งตายแต่น้อยซั่นก็ว่าเด้ เห็นบ่ล่ะ เป็นจั่งซั้นแหละ แต่นั้นวางออก วางออก เฮาสิฮักเขาปานใดก็ซ่าง ถ้าเขาบ่เฮ็ดเองน่ะ มันก็บ่เป็นไปตามที่เฮาคิดไว้ดอก มีแต่เจ้าของนั่นสิพาเจ้าของลงนรก คนฮักคนซังคือกัน แม่นเฮาสิเกลียดบุคคลผู้ใดผู้หนึ่งมากมายปานใดก็ตาม เฮานั่งนึกอยู่แต่เฮือนเฮาพี้ ในความคิดนึกของเฮามันมีภาพอยู่แล้ว มันเป็นภาพ เอาบุคคลที่ซังมันเถาะ อยากตีปากเขา อยากปาดคอมัน อยากลากมันจั่งซั้นจั่งซี้ นึกเป็นภาพ แม่นบ่ล่ะ อย่าลืมเด้อว่าเจ้าของกำลังสร้างภพชาติของเจ้าของเองลงไปสู่นรกเลย ตายตอนนั้นปุ๊บมันไปจั่งซั้น อารมณ์นั้นคือตายอารมณ์โกรธที่ไปแบบนั้น ตอนนี้ตายอารมณ์กังวลกับนรกคือกัน ก็นี่บุคคลรักกับบุคคลที่เกลียดนี่นะ อารมณ์นี่กังวลและเศร้าหมอง ซึม คิดอยู่ผู้เดียวล่ะ นั่นแหละ อารมณ์นี่คือลงนรก ฉะนั้น เอาธรรมของพระพุทธเจ้ามาเป็นเครื่องห้ามใจ แม้นเฮาสิฮักปรารถนาหวังดีเพียงใดก็ตาม ถ้าเขาไม่ทำด้วยตัวเขาเองนะ เราจะไปทำอะไรกับเขาได้ นี่วางจิตออกมา จักบ่ วางจิตออกมา วางความคิด ขึ้นอยู่กับการวางความคิด นั่นแหละ มันแม่นความเพิ่นแน่ ทุกคนนี่อยู่บ่นาน เดี๋ยวก็ตายแล้ว นี่ คิดถึงเจ้าของบัดนี้ เดี๋ยวก็ตายแล้ว บ่แม่นว่าเฮาเบิ่งเขาเด้ เฮาก็เบิ่งเขาอยู่ เฮาก็สร้างให้เขาอยู่ เฮาก็แนะนำให้เบิดทุกอย่าง แนะเคิ่งหนึ่ง จักบ่ บอกไปแล้วมันบ่เฮ็ด ก็ซ่าง นี่ก็ซ่าง มันต้องลงช่างมันมั่งนะ ถ้าบ่ลงช่างมันนี่ก็ เจ้าก็ทุกข์อยู่หั่นแหล้ว วางออกมา แล้วจั่งว่าวิธีวางใจ บุคคลที่เฮาซัง แม่นเฮาสิสาปแช่งปานใดก็ซ่างเด้บัดนี้ ถ้าเขาทำดีของเขา เขาก็หลุดพ้นไปของเขาต่างหาก มันเป็นจั่งซั้น แต่ละคนแต่ละอย่างให้เบิ่งเข้ามาที่ตัวเองนั่นแหละ เฮาบ่ไปทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินอยู่แล้วนะ นั่นแหละ วิธีวางใจวางจิตวางให้มันเป็น บ่ซั้นเจ้าของลงนรกเองเด้ เฮาเคยทำทานไว้มากมายมหาศาล แต่ว่าบ่เคยคิดถึง มันบ่ได้ไปซอยและรองรับเจ้าเด้ บุญกับบาปมันคนละที่กัน คนละกระเป๋ากัน คนละกองกัน เนี่ย เฮามาทานไว้นี่ ทานแล้ว ในขณะที่ทานก็จิตสงบดีอยู่ เอิ้นว่าบุญ ทานนี่ ทานกำลังกายในการก่อสร้างต่างๆ กับวัดวาศาสนา กับโรงเรียนหรือสาธารณะหยังก็แล้วแต่ ทานให้หมูหมากาไก่ก็ตาม นี่ จิตใจเฮาสบายดีอยู่ในตอนนั้น นี่ บัดนี้ผ่านมาแล้วเป็นอดีตแล้วเด้นั่น เห็นบ่ล่ะ ผ่านมาแล้วเป็นอดีตแล้วเด้ อันกองนั่น บัดนี้คำว่าบาปนี่แค่ไปคิดนึกคับแค้นใจ บ่พอใจ เสียใจกับเรื่องนี้ เรื่องนี้จั่งซี้ปุ๊บ บัดนี้เฮาตายลงในขณะนั้นเด้ มันไปนรกเลยเด้ บุญมันบ่ได้แล่นมาหาเจ้าเด้ เจ้าต้องแล่นไปหาบุญ คือความคิดนั่นเอง คิดถึงบุญ คิดถึงบุญ นั่นแหละ นี่คือว่าเอาในระดับบุญ แต่ว่าถ้าคิดถึงพระนิพพานเนี่ยยิ่งยอดเลย แม่นมันบ่ถึงก็ซ่าง มันตกค้างสูง ตายจั่งใดก็ซ่างมึงเด้อเอ้ย กูตายจั่งใดก็ซ่าง กูไปนิพพานอย่างเดียว กูบ่ขอเกิดอีก เกิดเป็นหยังก็ซ่าง ทุกข์แม่มึงทั้งนั้นแหละ เฮ็ดเครียดซังมันคักๆ จักก็หารับจ้างรับบายได้อดได้ทนนั่น ระลึกมาเด้อ ความทุกข์ของเจ้าของแต่ละคนแต่ละคนนั่นน่ะ ระลึกมา ได้อดได้ทนอยู่ ได้อยู่ใต้อำนาจ อำนาจของบุคคลผู้นั้นผู้นี้ แท้ที่จริงคืออำนาจตัณหาของเจ้าของเองนั่นแหละ ถ้าสรุปลงแล้ว ได้อดเอา ย้านแต่ลูกบ่มีอยู่มีกิน ในครอบครัวบ่มีอยู่มีกิน ได้อด เขาว่าจั่งใดก็ได้อดเอา สั่นอยู่ว่าสั่นก็ซ่าง อดนะ อดกับกองกิเลสยังอดได้ เป็นจั่งซั้น บัดนี้มันเฮามาถึงจุดนี้ได้แล้ว หาวิธีวางจิตวางใจออกซะ แค่นั้นแหละ แค่ตายเป็นผู้ใดก็เลย บ่แม่นตายแล้วสูญไปไสเด้ สิ่งที่เฮาสะสมไว้ในใจของเฮาเอง ไปนำตลอด บ่เบิดนะ แต่ของสำคัญคือว่าเวลาจิตสุดท้ายก่อนสิขาดออกจากร่างกายเฮานี่ เนี่ย นี่ตัวมันสำคัญมากๆ ปฏิบัติธรรมมาทั้งเบิดนะ ถ้าว่าวางขาด ถึง ถ้าบ่วางขาดได้อีหลีแท้ๆ เริ่มจากโสดาสกิทาคาขึ้นไปนะ บัดนี้เฮาปฏิบัติมาทั้งเบิด แต่ว่าเฮาบ่ทันวางขาดหยัง บุญเฮาก็เฮ็ดไว้มากๆ เลย เฮ็ดมากๆ แต่ว่าบ่คิดถึง มันก็ไปนรกเสยเด้ บางคนบัดนี้บ่ค่อยเฮ็ดบุญอิหยังมามากดอก แต่ว่าบ่ได้เฮ็ดบาปอนันตริยกรรมเป็นของหนัก จั่งซี้ บัดสิตายไปคิดถึงพระซื่อๆ มันก็ยังไปสวรรค์เสย เบิ่งดูนะ จั่งซั้นแหละ ให้เอาเจ้าของ เอาเจ้าของให้มันได้ ตัวข้าวเฮาก็บ่ได้ถิ่ม เฮาก็เฮ็ดกึ่งหนึ่ง จักว่าล่ะ เฮ็ดเคิ่งหนึ่ง เอิ้นว่ามัชฌิมา นั่นแหละ บัดนี้น้อมเข้ามาทางจิตทางใจของพวกเฮา คำว่าเมตตา กรุณา มุทิตา ต้องประกอบด้วยอุเบกขาธรรม และมีปัญญาเด้ จั่งสิเข้าใจได้ อย่างเช่นว่า เฮามัก เฮาเลี้ยงหมา เฮาฮักหมาเนาะ เมตตา เฮาเลี้ยงหมา เฮาฮักหมา บัดนี้เฮาฆ่าเห็บฆ่าเหาหมา มันเมตตาต่อสัตว์ผู้เดียว เอิ้นว่าฉันทคติ เมตตาตัวนี้บ่ประกอบไปด้วยปัญญาเด้ นี่คือลำเอียง ลำเอียงเพราะรัก ฆ่าบุคคลผู้อื่น นะ แต่ให้ผู้นี้อยู่ได้ อันนี้บ่ประกอบไปด้วยปัญญาเด้อ อย่าเมตตาแบบโง่ๆ แบบนั้นนะ ฆ่าบุคคลผู้หนึ่ง เพื่อให้บุคคลผู้หนึ่งอยู่ได้ ลักษณะนี้ คนเฮาส่วนมากจะเป็นจั่งซั้นแหละ ถ้าบุคคลผู้นี้เราพอใจนี่ เราจึงช่วยเหลือ เราจึงให้ เราจึงแนะ เห็นบ่ บุคคลผู้นี้ก็ซ่าง บ่แม่นญาติกู กูบ่อยากซอยปานใด กูบ่อยากสนปานใด บ่อยากซอย บ่อยากสน หยังแล้วแต่เถอะนี่ ถ้าเมตตาบ่มีประมาณ อัปปมัญญาพรหมวิหาร แบบเมตตาบ่มีประมาณ มันต้องประกอบไปด้วยปัญญา มีเหตุมีผล เบิ่งว่าเฮาสิเมตตากับบุคคลที่เป็นอสรพิษ หรือว่าเมตตาแล้วกลับคืนมาทำลาย ก็คือเมตตากับพวกมิจฉาทิฏฐิ จักว่าล่ะ เมตตากับพวกมิจฉาทิฏฐิ นั่นแหละ ตัวนั้นแหละสิกลับคืนมาทำลาย ฉะนั้นเฮาก็มีส่วนคือกันเด้บัดนี้ คือเฮาให้ที่พักพิงอาศัยของหมู่โจรจั่งซี้นะ เฮาก็มีผลพลอยคือกันเด้ รู้จักอยู่ว่าเขาเป็นโจรนี่ รู้จักอยู่ว่าเขาเป็นคนบ่ดีนี่ แต่ว่าให้ที่พักพิงอาศัย ให้ข้าวให้น้ำกิน เขาก็เกิดมีกำลังไปนะ จั่งซี้ เจ้าของก็พลอยมีผลพลอยได้คือกันนะ จั่งซั้นว่าทุกๆ อย่างให้ประกอบกับต้องเอาปัญญาเข้าไปบวกนำนี่เด้ ให้รู้ว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์นำเด้ เฮ็ดกับคนก็ดี เนี่ย มันบ่ได้ลึกล้ำอิหยังมากดอก คิดให้มันละเอียดก็แล้วกัน บุคคลผู้นี้สมควรสิเมตตา บุคคลผู้นี้ โอ้ เป็นคนดี เป็นคนทุกข์คนยาก แต่ว่าเป็นคนดี มักซอยเหลือสังคมนั่นนี่หลายอย่าง สมควรสนับสนุนมัน บ่มีข้าวให้กิน บ่มีเงินเอาให้ บ่มีหยังหาให้ แนะนำทางนั้นนี่ได้ นี่เป็นตาซอย แต่ว่าบุคคลนี่เป็นขี้เหล้าเมายา เป็นคนขี้ลักมักจก เวลามันบ่กินมันก็จ้องอยู่แล้วโตนมัน บัดให้ข้าวให้น้ำให้เงินมัน มันมีกำลังมันก็ไปหาลักต่อจั่งซี้ นี่เอิ้นว่าเมตตาโดยปัญญา หาปัญญามาเป็นเครื่องประกอบ เมตตากรุณามุทิตานี่ประกอบด้วยปัญญาทั้งเบิด เมตตากรุณามุทิตาอุเบกขา ต้องใช้ปัญญา คำว่าปัญญาแปลว่ารอบรู้ รอบรู้ในกองสังขาร รอบรู้ในความผิดในความถูกนั่นเอง รอบรู้ในกองสังขาร หรือรอบรู้ในความผิดในความถูก สิ่งนี้เป็นประโยชน์ สิ่งนี้เป็นโทษ รอบรู้ นี่สมควร นี่บ่สมควร จั่งซี้ นั่นแหละ จั่งว่าบ่แม่นเอาลั่วทั้งเบิด จั่งว่าสิ่งเหล่านี้อย่ามองข้าม อย่ามองข้าม เพราะว่าทุกอย่างเฮามีผลเบิด เฮ็ดหยังก็ซ่าง หรือว่าเฮาเลี้ยงหมามานี่ ฆ่าเห็บหมา เด็ดเห็บ มัดหมาจั่งซี้ 100 โต ก็หมาตัวเดียวอยู่ได้ อย่าลืมว่าเจ้าของก็มีผลเหมือนกัน ใจของเฮาสิพะวงพะวัง หรือว่าคิดถึงหมา คิดถึงแมวตัวที่เฮาเลี้ยงอยู่หั่น นั่นแหละจิตเกิด รู้จักบ่ หมากูแมวกู น่ารัก มันสิวาดภาพจินตนาการยิ้มไปผู้เดียวเด้ นี่คือมันอิน อินเข้าไปในความรู้สึกนั่น อิน ฟีลอินเตอร์เข้าไปในของเองนั่นแหละ มีความรู้สึกปรุงแต่งเบิ่งเรื่องนี้ น่ารักบัดนี้ เฮ้ย ใจมันแต่งไปแล้ว แต่ว่าบ่ได้รู้ตัวนี่ ใจนี่ รู้จักบ่ แต่งเป็นภาพวาดนึกคิดจินตนาการในความน่ารักของคนผู้นั้น นั่นคือความเคยชินเคยติด นี่ถอนออกยากคือหยังของพวกนี้ เป็นจั่งซั้นจริงๆ เด้ แต่ว่ามันบ่ฮู้จักจุดของเจ้าของ บ่จัก จั่งซั้น คือเฮาคิดฮอดลูกฮอดหลานนั่นแหละ ก็คิดถึงภาพหน้ามัน คิดถึงความน่ารักของมัน คิดถึงความเดียงสาของมัน นี่หลายอย่าง จั่งว่าพยายามรู้ให้มันทันในสิ่งที่เจ้าของกำลังยึดมั่นถือมั่นนี่ รู้ให้มันทัน วางออกมา วางออกมา ถ้าเฮามีปัญญา เมตตากรุณามุทิตาอุเบกขา เป็นเครื่องอยู่โดยผาสุก แต่ทุกสิ่งทุกอย่างต้องประกอบไปด้วยปัญญา จั่งสิเอาตัวรอดออกมาได้ แต่ว่าประกอบไปด้วยปัญญารอดยาก รอดยากมากๆ นั่นแหละ จั่งว่าแบบ เมตตามีฉันทคติ แล้วก็กรุณากับฉันทคติ มุทิตากับฉันทคติคือกัน เป็นอคติล้วนๆ ล่ะ อุเบกขาก็คือกัน อุเบกขาก็มีฉันทคติ ลำเอียง ลำเอียงเพราะรัก ลำเอียงเพราะเกลียดนะ เข้าใจว่าล่ะ มีสองอย่าง ลำเอียงเพราะรักกับลำเอียงเพราะเกลียด เลยเกิดกลายเป็นอคติทั้งหมดนั่นแหละนะ เป็นจั่งซั้น แยกให้มันเป็น เฮ็ดให้มันออกนะ ทุกสิ่งทุกอย่าง แต่เฮาบ่พ้น เป็นเบิดทุกอย่างที่เฮาเฮ็ดไว้ ที่เฮาเฮ็ดไว้นั่นแหละ จั่งว่าให้ทุกคนเฮ็ดอิหยังแต่ละอย่าง เลี้ยงสัตว์แต่ละอย่าง ให้มันเป็นกลางๆ มันเป็นกลางๆ รู้จักคุณ รู้จักโทษ คุณหยัง โทษหยัง เป็นจั่งใด หรือว่าเลี้ยงหมากัดคนจั่งซี้ เห็นอยู่เด้ เคยมีเรื่องที่เคยผ่านมา หมานั่นกัดคน แล่นออกมาหากัดคน ตั้งแต่อยู่นำถนนหนทาง บาดเพิ่นมีเงินแน่ เวลาไปเว้าอันนั้นเว้าอันนี้ก็สู้คนมีเงินบ่ได้จักเทื่อ บาดเขาเมี้ยน เขาเมี้ยนคนเลยล่ะ เนี่ย เห็นอยู่ว่า คนคักๆ นี่เว้าดูถูกคน แต่ว่าเอาหมาไว้ บาดเขาฟาดเอา เขาฟาดคนเลยแหล้ว อันนี้เห็นมาพอแฮงแล้ว เขาฟาดคนเลย เขายิงคนถิ่มเลย หมาพร้อม เอาคนก่อน จักว่าล่ะ มีเงิน มีเงินมันบ่ตายว่าบาดนะ ถ้ามีใจเป็นธรรม เป็นบุญ เป็นกุศล ความดีต่างหากสิรักษาคนได้ บ่แม่นความเลว บ่แม่นความเลว ความมีอำนาจ ความมีเงินเด้ จั่งซั้น ให้พยายามทุกๆ คน เบิ่งความจริงของเจ้าของ ผู้ใดสิพ้นทุกข์หรือบ่พ้นทุกข์ พยายามวางจิตให้เป็น ทำสัมมาทิฏฐิให้มันถูก เข้าใจ เอา สมา ขอมารับตั้งแต่ มารับตั้งแต่ มารับตั้งแต่ มารับตั้งแต่